안녕하십니까? 한국 스케일입니다. 하트포드 MCT 장비의 X축 스케일 알람이 발생하였습니다. X축 스케일 관련 파라메타 확인 작업과 스케일 미사용으로 설정 후 파고 체크 장비 PSED로 신호 점검을 하였습니다. 점검 결과 헤드 불량으로 판명되어 교체 작업을 진행하였습니다. X축 슬라이드 커버 분해 작업 후 스케일헤드 LAF 제품 확인 후 헤드와 실링립 교체 작업과 하우징 정밀 세척 작업을 진행하였습니다. 담당자 입회하에 시운전 테스트로 작업을 마무리하였습니다. 감사합니다.